온라온라 스페인에 왔어요 참 멋진 건물들이 많아요 뜨거운 태양이 비추면 신나는 토마토 축제를 해요 공숭이는 캣사 맥주 짝짝짝 풍이는 부채를 쫙 펴고 빨간색 그레스에 기스 꺾어 아름다운 생고도 쳐봐요 빰빰빰 빠바바바 배바바바바바바바바바 빈빰 가족 콜럼버스 가고기 토키호텔 이야기도 들어봐요 뜨거운 태양이 비치면 신나는 토마토 주체를 해요 곰순이는 키터넬츠 짝짝짝 송이는 부채를 쫙 펴고 빨간색 그레스를 입고서 아름다운 탱구도 쳐봐요 올라올라 스페인에 어서와요 친절한 사람들 그라시아스 아름다운 아가씨 세요리다 다음에 도말라요 아듀요스